สวัสดีครับผม เอฟซี ทั้งในประเทศและต่างประเทศที่เข้ามารับชมช่องบ่าวโซนครับผม มื้อนี้ก็มาพบมาพ้อ มาเจอกับบ่าวโซนอีกคือเก่าครับผม ในวันที่ 31 พฤษภา 2569 ครับผม มื้อนี้ก็สิพาเข้าป่าหาเห็ดคือเก่าครับผม หมายพิกัดเฮากับป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีครับผม ไปตามหนุ่มตามชมนำลูกนำหลานครับผม เอาเป็นลูกในบ้าน เอาเป็นหวานในสวนนำนี้เด้อครับผม ไปครับผม มาพี่น้อง เข้ามาก็มาเจอเลยครับผม เบิ่งพี้ อุ้ย เบิ่งดอกสีพี่น้อง มาทางพี้ครับผม นี่ เป็นแถวเลย เบิ่ง เอ้ย ละโงกแดงโด่งครับพี่น้อง ใหญ่ มาเก็บนำบ่าวโซนครับผม เก็บละโงกแดงโด่งครับผม ตัวนี้ไซส์มินิครับผม ดอกมันสิน้อย บ่าวโซนก็สิเก็บใส่กะต่าก่อนครับผม จั่งสิค่อยปาดตีนำก้นเด้อครับ พ่อใหญ่แม่ใหญ่ เบิ่งดอก โพดโพครับผม ดอกงามคัก เก็บก่อนจะค่อยปาดตีนครับผม เบิ่งดอก อุ้ย น้อยๆ อยู่ หักสีสันนี่สดใสครับพี่น้อง เพิ่นสิออกในดงครับผม ละโงกชนิดนี้สิแตกต่างกันกับละโงกเหลืองเด้อพี่น้อง แกงแซ่บครับผม แกงแซ่บแกงหวาน อุ้ย ดอกเป็นฝาแฝดเลยพี่น้อง ดอกงามคักครับผม นี่ครับผม ต้องจิ้มลงเลิกๆ เด้อพี่น้อง เพราะว่าละโงกชนิดนี้เหง้าเพิ่นสิอยู่เลิกครับผม ก็ต้องจิ้มลงเลิกๆ นี่ คันจิ้มตื้นนี่สิได้แต่ขาพี่น้อง ต้องจิ้มลงเลิกๆ ครับผม แทงลงไปเลิกๆ นี่ดอก มา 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 พ่อใหญ่แม่ใหญ่ มาเก็บลิปสติกนำกันครับผม แดงใจวายพี่น้อง นี่ อุ้ย ดอกโพดโพ หมวกแดง ดอกงามอีหลีครับผม นะ บ่าวโซนก็สิครับ กะต่ามาใกล้ๆ ก่อนพี่น้อง จิ้มแบบเลิกๆ ครับผม ถ้าจิ้มตื้นนี่สิได้แต่ขาเพิ่นครับผม ดอกเฮาสิบ่ได้ขึ้นมาแบบนี้ เฮาต้องจิ้มลงเลิกๆ นี่ครับผม อุ้ย เบิ่งเหง้านี่พี่น้อง แทงลงเลิกๆ ครับผม งัดทั้งงัดพี่น้อง งัดขึ้นมา เบิ่งดอก งามอีหลีครับผม ปุ๊ด กำลังป่นจากดินใหม่ๆ วานบ่าวโซนกะย่างมานี่นะครับผม แต่ว่าสงสัยเพิ่นบ่ทันพ่นพี่น้อง มื้อนี้ก็เลยลองลงมาเบิ่งอีกครับผม เจอเลย อู้ ดอกติดกันครับผม ครับผม มีหากไม้ตัวนี้ ตัวนี้เป็นลิปสติกครับผม ลิปสติกสีแดงใจวายครับผม ปุ๊ด อุ้ย ดอกงามคัก ไป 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 ไปตามลุ้นตามชมกันต่อครับ พ่อใหญ่แม่ใหญ่ลุงป้าเฮาอา เอาละครับผม นางพญาเนาะ เห็ดเผิ้งนางพญา เผิ้งนกยูงครับผม เบิ่งจั่งซี้พี่น้อง ดอก คนเก็บสิเบิ่งเข้าไปได้บ่พี่น้อง ดอก ปาดเอาเลย ปาดเอาไว้พี่น้องเฮาเบิ่งไกลๆ เด้ อุ้ย นางพญาปุ๊ด จุ่มใหญ่เนาะ จุ่มใหญ่ขนาดครับผม เห็ดเผิ้งนกยูงพี่น้อง เพิ่นเอิ้นนางพญา เห็ดเผิ้งนางพญา มาได้พี้ครับผม ตามบ่าวโซนมา อุ้ย ดอกดู สาวแหลม คักคักคักเนาะ สาวแหลม มันลมพี่น้อง มันเป็นคันฮ่มพี่น้อง เห็ดชนิดนี้ เบิ่งปุ๊ด อุ้ย แข็งดีแฮะ ดอกกำลังฟื้นเนาะ มาทางพี้ครับผม เดี๋ยวบ่าวโซนสิหมุนมาทางพี้เด้อพี่น้อง นี่ให้เราเข้าเบิ่งไกลๆ ครับผม เบิ่งดู อุ้ย ดอก คักเนาะ สาวแหลม บ่แม่นคันจ่องคันฮ่มครับผม บ่แม่นล่มพี่น้อง ปุ๊ด อุ้ย เอามาสิ อีกดอกครับผม นี่ อีกดอกหนึ่งครับผม จะเป็นจุ่มเนาะ จุ่มเพิ่นครับผมตัวนี้ เห็ดเผิ้งนกยูง ไปลุ้นกันต่อครับ อุ้ย เบิ่งพี่น้อง เผิ้งเข้าดงครับผม ชวนมาปอกพี่น้อง ดอกงามคักครับผม เผิ้งเข้าดง ครับผม ดอกนี้ได้บ่เนาะ อุ้ย ได้อยู่พี่น้อง แข็ง แข็งอยู่ครับผม ขยับมาตะกี้ครับผม อีกดอกครับพี่น้อง เขาดง อุ้ย ดอกโพดโพบักม่วงแดงครับผม ไปลุ้นไปชมกันต่อครับ เอาเลยครับผม ลูกเหลือง ดอกงามครับ ดอกงามเลย ลูกเหลือง ไปครับผม ไปลุ้นไปชมกันต่อ พอเลยจ้า ถึงน้ำอ้อยเนาะ แม่น โอ้ย แกงแซ่บจ้ะ นี่ชนิดนี้ก็แกงแซ่บจ้ะ แกงหวานครับผม ถึงน้ำอ้อยพี่น้อง นี่ ขามันก็สิขนคือกันเนาะ น้ำอ้อยขาขน แกงแซ่บเด้อจ้ะ เห็ดชนิดนี้ มาตะกี้ครับผม ผลงานเฮามื้อนี้ครับผม ก็พอได้แกงอยู่พี่น้อง สิมีแดงดงครับผม แล้วก็ละโงกบาน แล้วก็เผิ้งดำครับผม บางส่วนก็บ่ได้ถ่ายซ้ำเผิ้งดำ มันบ่หลายดอกก็เลยบ่ได้ถ่ายครับผม มื้อนี้บ่าวโซนก็ขอขอบคุณ FC ทั้งในประเทศ ต่างประเทศที่เข้ามารับชมช่องบ่าวโซนครับผม มื้อนี้บ่าวโซนก็ขอฝากช่องบ่าวโซน Channel นะครับผม ฝากกดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนครับผม เป็นกำลังแรงใจให้บ่าวโซนเฮ็ดคลิปต่อไป มื้อนี้บ่าวโซนขอกล่าวคำว่า สวัสดีครับ